วัสดีค่ะพี่น้อง มื้อนี้ก็มาพบมาพ้อกับช่องสาวหม่องแชนแนลคือเก่าละค่ะ กับบรรยากาศป่าไม้ด้านหลังพี่น้อง เข้าป่าหาเห็ดคือเก่าคือเดิมค่ะ คือมื้อวานนี้เนาะพี่น้อง เดี๋ยวสาวหม่องสิหมานบ่หมาน พี่น้องไปลุ้นนำกันแหน่เด้อ หมานบ่หมานก็เป็นกำลังใจให้สาวหม่องนำแหน่เด้อพี่น้อง ก็ฝากเป็นกำลังใจ กดไลค์กดแชร์ กดติดตาม กดซับสไครบ์สาวหม่องนำแหน่เด้อ เพื่อเป็นกำลังใจได้เฮ็ดคลิปดีๆ ต่อไปเนาะค่ะ เอาพี่น้องไปลุ้นกันเลยค่ะ ว่าสาวหม่องสิหมานส่ำใด พี่น้องก็เป็นกำลังใจให้สาวหม่องเสมอมาละเนาะ เอาพี่น้องไปหาเห็ดกันจ้า เห็ดอีหยังนี่พี่น้อง มันก็เห็ดไส้เดือนค่ะ นี่ ตระกูลเดียวกันก็เห็ดละโงกแล้วพี่น้อง เห็นเป็นแดงๆ เห็ดหยังนอ เห็ดหน้าแดงพี่น้องคะ นี่ค่ะ เห็ดน้ำหมากพี่น้อง เพิ่นขึ้นบ่ได้ โอ้ย เพิ่นคาอันเคียไม้เนาะ แตกเบิด โอ้ย พี่น้อง เอาไปเป็นเสื่อก็ได้ดอกค่ะ เอาไปเสื่อใส่ต้นยางอยู่นาสาวหม่องก็ได้ดอกเนาะพี่น้อง เห็ดแปงพี่น้อง โอ้ย พี่น้อง เห็ดเผิ้งคาม โอ้ เห็ดกอแดงพี่น้อง กอแดงน้อย โอ้ย พ้อเห็ดถ่านเนี่ยพี่น้อง เห็ดถ่าน ดอกหนึ่งนะพี่น้อง เห็ดถ่าน เห็ดหน้าแดงดอกหนึ่งพี่น้อง เห็ดถ่านพี่น้อง เห็ดถ่านดอกน้อยๆ เห็ดเผิ้งขมพี่น้อง เห็ดอีหยังพี่น้อง เบิ่งเบิ่ง โอ้ เห็ดอันนี้ตัวนี้พี่น้อง แต่สาวหม่องบ่กินค่ะ เหลียตาเข้าตัวนี้ ผู้ยุแล้ว โอ้ เห็ดถ่านตัวนี้พี่น้อง เห็ดกระด้างงัวพี่น้อง ดอกน้อยๆ นี่ เห็ดหน้างัวหรือว่าเห็ดกระด้างงัวค่ะ เบิ่งไว้ เอ้ย เห็ดกอพี่น้อง เห็ดกอแดง เห็ดกอพี่น้องค่ะ นี่แซ่บๆ เลยค่ะ เห็ดกอ นี่พี่น้อง เห็ดกอแดง เห็ดกอแดง พี่น้อง เดี๋ยวมันค้างฮากไม้ นี่ค่ะ ชึบ นี่ เวลามันออก มันออกเป็นหมู่เด้อพี่น้อง เห็ดกอ เห็ดกอแดง งามๆ เลยค่ะ นี่พี่น้อง อีกดอกหนึ่ง เห็ดกอ เห็ดปวกดอกเดียวพี่น้อง พี่น้อง เห็ดหน้าแดงกับเห็ดปวกอยู่นำกันค่ะ พี่น้องเห็นบ่ เอาเห็ดหน้าแดงก่อนค่ะ ได้อยู่ค่ะ เอาได้อยู่พี่น้อง เห็ดกระดังงัวพี่น้องค่ะ นี่ เห็ดกระดังงัวหรือว่าเห็ดกระดังงาค่ะ สีเหลืองๆ โอ้ย เห็ดแป้งค่ะพี่น้อง เห็ดแป้งหรือว่าเห็ดดินค่ะ แต่ทางบ้านสาวหม่องเอิ้นเห็ดแป้งเด้อพี่น้อง สีขาวๆ นี่ค่ะ เห็ดหน้างัวพี่น้อง มีดอกจูบนำค่ะ หอยเคียแตกพี่น้องว่าหั่น ดอกจูม เห็ดดังงัวพี่น้อง เห็ดกระดังงัวจ้า นี่ออกจากป่าแล้วเด้อพี่น้อง เห็ดสาวหม่องได้ พอได้แกงอยู่ค่ะ เป็นป่าชุมชนเด้อพี่น้องนี่ ป่าต้นยางนาค่ะ เขตรับผิดชอบบ้านห้วยมะไฟ พี่น้อง เนื้อที่ 500 กว่าไร่เด้อค่ะ พี่น้องค่ะ ป่าใหญ่ค่ะ เป็นป่าต้นยางนา เห็ดเกิดเต็มเลยพี่น้อง เป็นป่าชุมชนรับผิดชอบแต่ละตำบลเนาะค่ะ เป็นป่าไม้ป่าชุมชน มีต้นยางนา แล้วก็ต้นเต่ง ต้นลังเนาะพี่น้อง ปลูกไว้ แล้วก็เขตรับผิดชอบของแต่ละหมู่บ้านเนาะพี่น้อง แล้วก็ถนนทางเข้าป่าเด้อค่ะ นี่ เป็นทางคอนกรีตเด้อค่ะพี่น้อง สุดลูกหูลูกตาเลยค่ะ ป่าสองฝั่งทาง 500 กว่าไร่เด้อค่ะพี่น้อง มาเบิ่งเห็ดของเฮาบัดนี้ เห็ดนี่สาวหม่องไปพ้อเอฟซีพอดี เพิ่นเห็นว่า อุ๊ย สาวหม่องแม่นบ่ ว่าซั่น สาวหม่องบ่ได้ถ่ายเนาะพี่น้อง ก็เลยว่า อุ๊ย หนูหาเห็ดบ่ได้ ก็เลยขอซื้อเห็ดแหน่ ว่าซั่น ทีแรกได้เคิ่งตานี่ละพี่น้อง เพิ่นขยันขยอซื้ออยู่ในป่า สาวหม่องก็เลยได้ขายให้เพิ่น ขาย 40 บาทค่ะ พอได้ค่าน้ำมันเนาะพี่น้อง อันนี้เก็บได้ใหม่ค่ะ กะมันสวยแล้วเนาะ เพิ่นก็เก็บไปเบิดก่อน เก็บบ่ได้กะได้เห็ดกอหมู่หนึ่งพี่น้อง หกเจ็ดดอกค่ะ เห็ดกอแดง กะคลิปนี้สาวหม่องก็ฝากพี่น้องไว้ส่ำนี้เด้อค่ะ เดี๋ยวคลิปหน้าเดี๋ยวสาวหม่องสิไปเก็บเห็ดป่าใด เดี๋ยวฝากพี่น้องเป็นกำลังใจให้สาวหม่องนำแหน่เด้อพี่น้อง อากาศร้อนกะเมื่อยค่ะ เริ่มเอาเห็ดแล้วเนาะ กะฝากไว้นำเด้อค่ะ ช่องสาวหม่องแชนแนลเนาะพี่น้อง เดี๋ยวคลิปนี้สาวหม่องขอตัวลาไปก่อน เดี๋ยวสิเมือบ้านแล้วค่ะ เดี๋ยวคลิปหน้าพ้อกันใหม่ สำหรับคลิปนี้มื้อนี้สวัสดีค่ะ